거기 시바겸 너의 곰돌이를 납치하겠다 너의 곰돌이를 납치하겠다 너의 곰돌이를 납치했다 시바 너의 곰돌이를 납치했다 이 곰돌이를 되찾고 싶으면 얼른 귀여운 모습을 보이거라 시바 너의 곰돌이를 너의 곰돌이를 되찾고 싶다면 아니 너의 곰돌이를 되찾고 싶다면 누와라 너의 곰돌이를 되찾고 싶다면 얼른 귀여운 모습과 애교를 보이거라 고집불통 시바겸 거기에 거기에 성격 나쁜 시바겸 당장 아아 아 아파 곰돌이는 나한테 있는게 더 행복한거 같은데 곰돌아 잘가 형 지켜주지 못해서 미안하다 곰돌아 왜 그러는거야 곰돌이한테 곰돌이한테 무슨 잘못이야 곰돌이가 너한테 문제 잘못했어 곰돌이? 하하 잘한다 그치 그루누까? 하핳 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 나빴어 이것은 얼마나 아프겠어 알았어 그거 너 해 너 다 해 어머 세상에 공평불아 지켜주지 못해 미안해 안녕 안녕 안녕